มื้อนี้เฮาสิมาคั้นส้มผักเขียวปี คั้นผักเขียวปี ผักกาดเขียวปีนะ ใส่เกลือแล้วเด้อ ลงมือเลย บักหลายหนึ่ง 20 บาท เต็มกะละมังเลย โอ้ย ผักอันนี้มันโดนเห็นเขาเอามาขาย ไปเห็นพอดีป้าซื้อเลย คั้นไปเรื่อยๆ เป็นน้ำหืนมันออก เป็นน้ำ เป็นสีเขียวค่ะ หืนนี่ค่ะ ต้องคั้นคักๆ ปอกปอก บ่ทันได้เหี่ยว คั้นจนมันอันนี้ น้ำเขียวมันออกเบิด น้ำหืนมันออก น้ำสีเขียว คั้นมันโดน มันยังค่อยเป็นไว ยังได้กินเร็ว น้ำเพิ่นออก เขี ขียวปื้อๆ งามหึ่น เอาไปล้างก่อนบัดนี้ คั่นรอบสองบัดนี้ ใส่เกลือ เค็มไปไหม เค็ม กะเอา แป้งนัวนิดนึง อันนี้ใส่น้ำตาลนำเด้อ ผักกาดเขียว สิได้กลมกล่อม ใส่น้ำตาลนิดนึง ผักอันนี้มันหิน ใส่ข้าวเหนียวบัดนี้ คั่นเลย คั่นรอบนี้ก็เสร็จ มื้อเช้าเราก็เอาน้ำเข้ามาใส่ จั่งได้กินไว สองมื้อก็ได้กินแล้ว เสร็จแล้ว ใส่กระปุก ใส่กระปุกเลย ใส่น้ำเข้ามา ใส่น้ำ ปิดไว้บัดนี้ สองมื้อได้กิน